1500 키시동 발전기에 대해서 제품 설명 및 시동 요령을 알려드리겠습니다. 일단은 또 오일을 넣으셔야죠. 이건 승용차 엔진오일 들어가는 건 다 똑같고요. 엔진오일은 요 목까지 넘치기 전, 넘쳐도 안 되고요. 걸칠 정도로 넘치기 전이나 들러도 안 되고요. 딱 넘치기 전까지가 기준입니다. 그리고 이제 휘발유를 넣겠습니다. 휘발유는 이쪽에 기름통 열고요. 테스트만 할 것만 넣고요. 그 배터리를 연결해 주셔야 됩니다. 여기서 공캡을 아무래도 그냥 넣어주시고, 네, 꽉 잠가주시고요. 네, 십자 드라이버 이런 시중에 다 있습니다. 집에도 있으실 거예요. 이렇게 십자 드라이버로 잠그시면 되고요. 일단은 여기까지는 이제 기계 오일하고 배터리까지 다 연결했습니다. 이제 시동하는 방법을 알려드릴게요. 일단 이제 기름을 넣기 때문에 세조기를 온 방향으로 이렇게 해주시고요. 온. 그리고 초크 온 스타트 방향이고요. 초크 오프 방향이 런이고요. 시동 걸리면은 런 방향으로 돼 있어야 되고요. 그 다음에 이제 시동 거시기 전에 이제 한번 해보겠습니다. 이건 스위치고요. 한번 볼게요. 스타트 쪽으로 갖다 놓고요. 세루가 걸리면 런 방향으로 하시고, 끄실 때는 눌러주시면 되고요. 226이 콘센트 꼽으면 되고, 요거는 이제 브레이크하고요. 전기가 어느 정도 하면 차단이 되니까, 차단이 되면 버튼이 올라옵니다. 그러면 이거 눌러주시면 다시 쓸 수 있고요. 그리고 만약에 배터리가 장시간 보관하거나 이러다 보면은 조금 문제가 될 수가 있으니까, 만약에 장시간 보관하시려 그러면 제가 방법을 알려드리면, 요거 기름을 잠그시고요. 시동을 똑같이 제가 지금은 껐는데 원래는 계속 태워서 기계에 기름이 남아있는 게 다 타고 꺼지면 그대로 보관하시면 되고요. 마지막에 이거는 배터리 타입이다 보니까 아까 마이너스 연결했잖아요. 이건 장시간 보관하실 때는 요 마이너스를 띄워주시는 게, 십자드라이브 아까 그걸로 풀러가지고 띄워주시는 게 제일 좋고요. 그리고 제일 FM대로 얘기하면은 요 기름도 웬만하면은 원래 안 썼던, 그러니까 원래 썼던 기름은 원래는 좀 빼주시는 게 좋습니다. 요즘 기름 휘발유나 이런 것들이 좋지가 않아서 일단은 웬만하면 여기 있는 걸 빼시는 게 좋고, 이게 귀찮으시다고 한다면 아까 제가 했던 방법이라도 여기까지라도 해주시면 되고요. 되게 어렵진 않죠?